경수야, 제발 전학 좀 가지라. 전학생, 참을성 좋다고. 잘 잡았다, 전학생. 전학생, 참을성 좋다고. 전학생, 참을성 좋다고. 새로운 신 선생님도 사비 방역을 내리는 거니까? 전학생, 참을성 좋다고. 전학생, 참을성 좋다고. 그만들둬. 싸움이나 하라고 너희를 피운 거 아니야? 우리가 사람을 잘못 뽑는다. 전학생, 참을성 좋다고. 전학생, 참을성 좋다고. 전학생, 참을성 좋다고. 전학생, 참을성 좋다고. 이 시각 세계였습니다. 이 시각 세계였습니다.